భూవి చదివి ప్లీజ్ సపోర్ట్ మై ఛానల్ భూవి చదివి చెట్టుకు 30 కేజీలు దిగుతుంది చూడండి ఇది. సో ఆల్రెడీ మనకు 100 చెట్లకి 5 టన్నుల పైన అయిపోయింది. ఇంకా ఎక్కువ అయినట్టుంది. అంటే మామూలుగా 120 చెట్లకు 5 టన్నులు దాటింది. 30 కేజీలు మినిమం 30 నుంచి 50 కేజీల వరకు దిగుతుంది. సో తోట చూడండి ఎట్లా. సో కంప్లీట్గా మన గైడెన్స్లోనే యనమల దొడ్డి తోట. సో రైతు అయితే కన్నా ఎంత హ్యాపీగా ఉంటే సైజులు కూడా చూడండి ఎక్కడ తగ్గలేదు. సో మనము అవుట్పుట్ ఇక్కడ చూపిస్తున్నాం. అందరి విత్ బ్లైట్ వల్ల వెళ్ళిపోయినాయి. మరి వీళ్ళు ఎందుకు నిలబడిందంటే మనం అంత గైడెన్స్ ఇచ్చినా వాళ్ళు ఇంకోటి మన గైడెన్స్ కంటే కూడా రైతు చేసుకోవడం చాలా గొప్ప అనమాట. సో ఇది దినేష్ రెడ్డి యనమల దొడ్డి దగ్గర. సో మన సపోర్ట్ అనేది ఎట్లుందనేది ఇక్కడ చూపిస్తున్నాం. కంప్లీట్గా లాస్ట్ ఇయర్ సర్కాస్పుర యాంథ్రనోస్ ఉండేది ఇట్లా అలాంటిది అసలు 0 చేసాము ఈ ఇయర్. సో అందుకోసమే రైతుకి ఈ అవుట్పుట్ ఉంది. ఏమైనా అది కూడా BASF కానీ మనం బేర్ కానీ ప్రోడక్ట్లో ఒక్కటి కూడా వాడలేదు. కానీ రైతుకు ఉపయోగపడిందంటే అదే అనమాట.